ఫ్రెండ్స్ డెమో చూసారు కదా! సూపర్ అంటే సూపర్‌గా ఉంది వీడియో. ఫుల్ సాంగ్‌తో చూడండి. మన టెలిగ్రామ్ గ్రూప్‌లో ఉంటది. ఫుల్ సాంగ్‌తో చూస్తే సూపర్ అంటే సూపర్ అనిపిస్తది. తప్పకుండా టెలిగ్రామ్ గ్రూప్‌లో ఫుల్ సాంగ్‌తో వీడియోని చూడండి. చూస్తే నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. ఒక లైక్ మాత్రం ఖచ్చితంగా కొట్టండి. అండ్ వీడియో గురించి నైస్ అనో, గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేస్తే అక్కడ కూడా ఫుల్ సాంగ్‌తో వీడియోస్ వస్తుంటాయి. తప్పకుండా చూడొచ్చు. ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇలాగే యాడ్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్‌ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే కొంచెం కన్‌ఫ్యూజ్ అవుతారు. తప్పకుండా స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి మళ్ళీ సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్, మళ్ళీ ఫోర్త్ ఫోటో పేస్ట్ చేసుకోండి. లాస్ట్ ఫిఫ్త్ మొత్తం 5 ఫొటోస్ యాడ్ చేసుకోండి. 5 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు దీనికి ఇక్కడ ఫస్ట్ 3 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర చిన్న సైజ్ ఫోటో ఉందిగా, ఈ ఫోటో పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ఇప్పుడు 2 ఫోటోస్ వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్ చేసుకోండి. మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఒకసారి ఒక ఫోటో వదిలేసేయాలి. ఒకసారి 2 ఫోటోస్ వదిలేసేయాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటికి మాత్రమే యాడ్ చేసుకోండి. చిన్న సైజ్ ఫొటోస్, ఈ చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వీటిని మాత్రమే యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా ఒక్కొక్క ఫోటోని లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తానికి చివరి వరకు మొత్తం ఇలాగే ఉంటుంది. కంప్లీట్గా యాడ్ చేసుకోండి లాస్ట్ వరకు. ఇక్కడ లాస్ట్ ఫోటో 29 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే మళ్ళీ థర్డ్ ఫోటో, మూడవ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు 3 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూ చేసుకోవాలి. 3 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో యాడ్ చేసుకున్నాం కదా, దీన్ని వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ వదిలేసేయాలి. మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఒకసారి ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ 2 ఫోటోస్ వదిలేసేయాలి. మళ్ళీ ఒక ఫోటోని యాడ్ చేసుకోవాలి. సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా యాడ్ చేసుకోండి. ఇప్పుడు ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇప్పుడు ఈ 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కన్ఫ్యూజ్ అవ్వకుండా
అర్థం కాకపోతే మళ్ళీ మళ్ళీ చూడండి. కన్‌ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోండి. సో, ఒకసారి ఒక ఫోటో వదిలేసేయాలి. ఒకసారి 2 ఫోటోస్ వదిలేసేయాలి. సో, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. లాస్ట్ 29 సెకండ్, 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో, ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో, మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో, ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో, ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి యాడ్ చేసుకోవాలి. సో, ఇప్పుడు 4 సెకండ్, 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 1, 2, 3, 4 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో, లాంగ్ ఫోటోస్ ఉంటాయి కదా! వాటిని మాత్రమే యాడ్ చేసుకోండి. సో, మళ్ళీ సేమ్ ప్రాసెస్ 4 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో, కంటిన్యూగా చివరి వరకు సేమ్ ఉంటది. ఇలాగే యాడ్ చేసుకోండి లాస్ట్ వరకు. సో, 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి. సో, 4 ఫోటోస్ వదిలేయాలి. ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. లాంగ్ ఫోటోస్ ఉంటాయి. వాటిని మాత్రమే యాడ్ చేసుకోండి. కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటది. సో, లాస్ట్ వరకు. సో, లాస్ట్ 13 సెకండ్, 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో, ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.